อ้ายคนจ๋นจะต้องทนปั่นรถถีบ จะไปจีบอี่น้องคนงาม พอไปเถิงอ้ายก็ฟังเอิ้นถาม พอไปเถิงอ้ายก็ฟังเอิ้นถาม อี่น้องคนงาม กิ๋นข้าวแลงแล้วกา น้องได้ยินก็ปิดประตู๋ดังปุ้ม อ้ายเลยก้มจูงรถถีบออกมา อ้ายคนจ๋นมันบ่มีวาสนา อ้ายคนจ๋นมันบ่มีวาสนา จะไปเหมือนฮอนด้ากับยามาฮ่าไปได้จาใด กำเดียวก็มีรถยามาฮ่า 125 ก๋ายอ้ายไป น้องได้ยินก็ฟังลุกต๋ามไฟ น้องได้ยินหลักเหล็กยินตกคันได แล้วเอิ้นออกไป อ้ายมอเตอร์ไซค์เงินผ่อน บ่ใจ้เงินพ่องกะเจ้า อ้ายได้ยินอย่างมาผิดใจ๋ แต๊ว่า จะขายหาซื้อกาว่าสักกั๋น พอไปเถิงอ้ายจะเบิ้ลน้ำมัน พอไปเถิงอ้ายจะเบิ้ลน้ำมัน หื้อน้องแก๊งควันต๋ายจั้งมันสาวมอเตอร์ไซค์ กำเดียวก็มีรถซูซูกิ ออกสักกิ๊กกิ๊กก๋ายอ้ายไป แงนแงนแงน น้องได้ยินก็ฟังลุกต๋ามไฟ น้องได้ยินก็ฟังเปื้อเตียวใน แล้วเอิ้นออกไป อ้ายมอเตอร์ไซค์เจ้า ลืมเตียวในไว้ในตั๋วตั้งเมื่อปี๋แล้วปี๋ซืน บ่เอาคืนสักกำเตื้อ อ้าย แฟนก็เสาปะเหลืองเป๋นขับ แมงสาบก็เป๋นฮู มาเอาคืนกำเตื้อเจ้า จริงๆ อ้าย อ้ายได้ยินจนป๊อกขนคิงลุกซ่า จะขายนาซื้อรถบดสักคัน พอไปเถิงอ้ายจะไล่ทับมัน พอไปเถิงอ้ายจะไล่ทับมัน ทับน้องเถิงวันต๋ายจั้งมันสาวมอเตอร์ไซค์ สาวมอเตอร์ไซค์สมัยนี้นี่ พอเผินๆ อาจจะเหมือนกั๋น ปกครองเปิดพอตังในอาจจะต้องตกใจ โดยเฉพาะหน้าฝนหน่อไม้ชุกชุม สาวๆ สมัยนี้ หน้าตาเธอดูดี แต่เธอมีหน่อไม้